สวัสดีครับ พ้อกับอ้ายแสนคือเก่าครับพี่น้อง ไต่แมงเหยี่ยมพี่น้องบัดนี้ หลังจากคลิปที่แล้วไต่เขียดน้อย บัดนี้แมงเหยี่ยมพี่น้อง เบิ่งแมงเหยี่ยมพุ้นน่ะ โอ้ย เป็นปุ่มเป็นปุ่มเลยพุ้นน่ะ เบิ่งแหน่ อย่าฟ้าวซุนแฮง มันสิหนีก่อน เบิ่งพี่น้อง เป็นปุ่มอยู่เพีย แมงเหยี่ยมแหม ถุงน้อยพุ้นเนาะ ถุงน้ำคิมนั่นเด้ มันเป็น ใส่ถุงน้ำคิม เอาผู้ว่า เอามึง เอา เดี๋ยวมึง ไอ้เพ่น เอา เดี๋ยว เดี๋ยวซุน เด็ดยอดเลยเหรอ โอ้ย กล้องก็สั่นพี่น้อง ขาเจ็บ เบิ่งแหน่แมงพุ้นน่ะ โอ้ ซุนแฮง ซุนแฮง แมงพี่น้อง แมงเหยี่ยม ต้นน้อยๆ เอาตุ่มๆ มาเลยพี่ มีอีกอยู่ แซ่บกว่าแมงจีนูนเด้ มันดีตัว แม่น มันตัวไปขัว เบิ่งพุ้นน่ะ ต้นเดียว นี่ซุนแฮงพุ้น เบาๆ เบาๆ เอาไหม เอาไหม เบาๆ เบาๆ มันยังได้เบิด เบิ่งพี่น้อง แมงเหยี่ยม ต้นจังคูน เอาไปขังไว้ สิออก เบิ่งค่ะ เบิ่งค่ะ ใช่ค่ะ มื้อนั้นไปบ่ มื้อนี้อยู่ ยกขึ้นเบิ่งแหน่ บ่เห็นฮอดผีเลย โอ้ย ซุนแฮงโพดนี่ทีแรกเนาะ บ่ได้พุ้นแล้ว แม่ได้หลายเด้ ได้ขัววะ มันดีตัว มันดี โอ้ย จังซั่นพี่น้องเนี่ย คุ้มค่าแล้ว เฮาต้องเขียนว่า นี่พี่น้อง แมงเหยี่ยมเด้เนี่ย เนี่ย ได้จักถ้วยหนึ่งนี่แล้วเนี่ย ต้นน้อยๆ ได้ถ้วยหนึ่งพี่น้อง หาอีกกัน หาอยู่หากินแบบอีสานบ้านเฮาจังซี่ล่ะ ไต่แมงไต่เขียด วิถีชีวิตอีสาน คนอีสานบ้านเฮา อยู่ง่ายกินง่ายพี่น้อง นี่แหละ ตกค่ำแลงมากะจังซี่ล่ะ เฮ้ โอ้ เดี๋ยวผู้ละขัว ผู้ละนั่นอยู่ ต้นน้อยๆ นึงนี่ เบิ่งแหน่พุ้นน่ะ พุ้นน่ะ ทีมงานห้าคน หกคนพี่น้อง อันต้นเป็นคูนเงาน้อยๆ นี่ ได้ผู้ละขัวอยู่ เพื่อน พุ้นน่ะ มี หาเบิ่ง หาเบิ่ง พอสิลงไปไต่เขียดน้อย คนละแผนก ทางนี้เป็นห้วย เอาไปแล้วเจ้าดิ โอ้ย ได้ขัวอยู่เนาะ เจาะถุง แม่น แม่น มื้ออื่น เอาถุงคนละถุง เอาหลวง ใส่เอา ไป นานอยู่ท่านเขา เบิ่งพี่น้อง พุ่มแม่คือ พุ้นน่ะ โอ้ ได้อยู่เด้อพี่น้อง ได้อยู่ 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 ได้ละ เนี่ย หมุน นู่น นี่ล่ะ ฝีมืออัน ผลงานนะครับ ไปต่อ ไปต่อลูก ไปต่อ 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 มา มา แม่ง แม่งพี่น้องเนี่ย ตักเพิ่งเราได้ลูก โอ้ พี่น้อง ตุ่มมองสิเลย ให้หมูเสาจึงเรียกเอา มอไซค์ก็บ่ได้ดับพี่น้อง นี่อ่ะ จับหางสิรถพี่น้อง นี่ เขาต่อไปเด้อ เดี๋ยว เดี๋ยว เออ ไอ้คิมขับมา คิมขับมา ตัดได้ปะ อ่ะ เดี๋ยว ใส่แม่งยับ เบิ่งพี่น้อง เบิ่งบาดนี่ ปล่อยลวกออก เบิ่งบาดนี่พี่น้อง แม่งเหยียบ แม่งหยาบ ได้อยู่ ได้ละ ลวกเอา บ่ถึงดอก บ่รถมา บ่ถึงลูก บ่ถึงเลย เอาใหม่ โอ้ย มาทาง มีรถ ฮะ มาทางเด้อ หาอยู่หากิน ใส่แมง ใส่แมงเหลี่ยมพี่น้อง ใส่แมงเหลี่ยมเนี่ย ได้พอกินแล้วนะครับ คลิปนี้ก็ใส่แมงเหลี่ยมพี่น้อง หาอยู่หากินแบบอีสานบ้านเฮาครับ ฝากพี่ฝากน้องไปทำนี่เด้อครับเด้อ หากินแบบวิถีอีสานนะครับ แล้วคลิปนี้พ้อกันคลิปหน้าครับพี่น้อง บัดนี้ไปก่อนครับ